ނަންބަރު 2. ނަންބަރު 8. އޭ، ތީ ކޮން ގޮތެއް؟ އަހަރެން ތިނެއް ނަގައި މިއުޅެނީ. ނަންބަރު 8ކަށް ގޮވައި ނުވާނު ތިހެން. އަދިވެސް މީނަ ދެއްކޭ ގޮތެއް ނުވޭ. ތިގޮތަށް ކަންތައް ކުރީމަ ކިހާ ގޯސްވާނެ. މީނަ ދައްކާފަ އަހަރެން ދާން. މިތަނަށް އަންނާނެ ކަމެއް ނެތް. މި މަސައްކަތް ދޫކޮށްލާ ކީއްކުރަން މިތަނަށް އަންނަނީ؟ އޭ، ވެއްޖެ ނަންބަރެއް ދޭން، ޑޮކްޓަރަށް ދައްކަން. ނަންބަރެއް ނެތް، ނަންބަރު މިވަގުތު ވަނީ ހުސްވެފަ. ދެން އަހަރުމެން ކިހިނެއް ދައްކަނީ؟ މިތަނަށް ދައްކަން ބޭނުމިއްޔާ މާދަމާ އަންނަން، ނޫނީ 12ގެ ފަހުން އަންނަން، 11 ގަޑި 45ގަ ނަންބަރު ދޫކުރަން ފަށާނެ. އެހެންވީމަ އަންނާނަން މާދަމާ. އިނގޭ؟ މައްސަލައެއް ނެތެއްނު. އެންމެ ރަނގަޅު. އޭ، ނަންބަރު ދޭ. ކޮން ނަމެއް ކިޔަނީ؟ މުހައްމަދު ނައީމް. މި ބޭރު ޑޮކްޓަރެއް އިނގޭ. މައްސަލައެއް ނެތް. ދެބޭ ނަންބަރެއް. ކޮން ނަމެއް ކިޔަނީ؟ އިދުރީސް. އިދުރީސް، މި 10 ރުފިޔާ ނެތޭ މާރުކޮށްލާ ހާލު ބޭރަށް. ކީކޭ މިއޮއް ބޮޑު ހޮސްޕިޓަލުގަވެސް ވަކި ލާރި ނެތީ؟ އަޖާއިބެއް ކަހަލަ ކަމެއް އެކަމަކު. ކީކޭ ދެން ބުނާނީ؟ މިވަގުތު ވަކި ލާރި ވަނީ ހުސްވެފަ. ހަމަ ކޮންމެ ދުވަހަކުވެސް ތިބޭކަލުންނަށް ދީ މިތަނަށް ހުރިހާ ވަކި ލާރި ހުސްވަނީ. މިވަގުތު ވަނީ ވަކި ލާރި ހުސްވެފަ. ކޮންމެ ބޭފުޅަކުވެސް ދުރުވާއިރުގަ ވަކި ރުފިޔާ ހިފައިގެން ދުރުވިއްޔާ ރަނގަޅީ. އެއީ އެނގޭ އަންނައިރުގަ ވަކި ރުފިޔާ ގެންނަން ދަތިވާނެ ކަން ވެސް. ނަމަވެސް މިވަގުތު ހުރި ވަކި ލާރި ހުސްވެފަ. އެހެންވީމަ ބޭރަށް ދުރުވެ ވަކި ލާރި ހައްދަވައިގެން ދުރުވުން. ބޭބެ، ރުފިޔާ ދީފާނަން. ނަންބަރެއް ގަނެ. ހާދަ ރަނގަޅު ކުއްޖެކޭ. މިއޮތީ ރުފިޔާއެއް. ނަންބަރު ހުސްވީ މިވަގުތު. 10 ޖަހަނީ. 10 ޖަހަނީ. މި ހެނދުނު 7 ޖަހާ މި ހުންނަނީ. ކަލޭގެ ނަންބަރުގެ ތިބޭތަ ހަތަރެއް. ހަތަރެއް. އަހަރެން އެކެއް އަދި ނުވަދެގެން މިއުޅެނީ. އޭ، މިހާރު ޑޮކްޓަރު ކޮބާތަ؟ ޑޮކްޓަރ އަދި ނާދޭ. އަދި ނާންނަނީޔޯ. އަޅެ ގޮސް އެކޮޅު ބަލާބަލަ. އެތާ ދޮރުވާނެ ބޮއްޓެއް. 8 ގަޑި ބައިގަ މިއުޅެނީ. އޭ، ކަލޭ ކިތައް ގެތަ ނަންބަރު؟ މީ ދޭނު 10 ޖަހަނީ މިހާރު. ކޮބާ ޑޮކްޓަރު؟ ޑޮކްޓަރު އަންނަނީ 8 ޖަހާއިރު. އޭނަ އަންނާނެ 12 ޖަހާއިރު. އެހެން ހަދާން ވާނު ގަވާއިދުން އަންނަން ޖެހޭނު ގަޑިއަށް. 8 ޖަހާއިރު އަންނަ މީހަކު 8 ޖަހާއިރު އަންނަން ޖެހޭނެ. އަހަރުމެން ތިބެންވީ މިހެން ނުދެއްކިފަ. އަންނާނެ، އަންނާނެ. ނަންބަރު 1. ހަތަރެއް. ހައެއް. އިށީނދެ. އޭ، މިތަނަށް އައީ ގޮނޑި އަނބުރަންތަ؟ ހާދަ ފައްކާ ގޮނޑިއެކޭ ދޯ މީ. ކޮން ނަމެއްތަ ކިޔަނީ؟ އިދުރީސް ކިޔަނީ. އިދުރީސް. އާ، މިއޮތީ ބޭސް ސިޓީ. ދެން ގަވާއިދުން ބޭނުންކުރާތި ބޭސް ނަގައިގެން. ބަލަ، ކިހިނެއް ތިހެދީ؟ އެ؟ އަދި އަހަރެން ނުވެސް ބަލަމެއްނު. ނުބަލާ ކިހިނެއް ބޭސް ސިޓީ ލިޔަން އެނގެނީ؟ އަހަރެން ގައިގަ ތިހިރީ ހުރިހާ އެއްޗިއްސަކާ އެއްޗެހި ނުވެސް ޖައްސާ. އަހަރެން ވެގެން އުޅޭ ކަމެއްވެސް ނާހާ ކިހިނެއް ބޭސް ސިޓީ ލިޔަން އެނގެނީ؟ ބަލަ، އަހަރެން މިހާރު ޑޮކްޓަރީ ކަން ކުރާތާ 20 އަހަރު ދުވަސް ވެއްޖެ. އަހަރެންނަށް އިނގޭނެ އިދުރީސްމެން ކަހަލަ މީހުން ބަލާލާފަ ބޭސް ދޭން. އެންމެ ކިހިނެއް ހަދަންވީ؟ ދެން ބޭސް ނަގާނެ. ބޭސް ނަގާ ބޭނުން ކުރޭ. އޭ، ކިހިނެއް ތީ؟ ދެންމެ އަޅުގަނޑު ދަރިފުޅާ ގުޅޭ އޮކްސިޖަން ހުސް ފުޅިއެއް. މި މީހުން ކަޅައެއް ނުލިޔޭ. މިހާރު ދަރިފުޅު މަރުވީ. ކިހާ ދެރަތޯ؟ ދެން އަޅާލާފަ މީސްމީހުން ކާރި ދޭ. ބަލަ، އެކުއްޖާ މަރުވި ވާހަކައެއްނު އެބުނީ ޑޮކްޓަރު އަޅާނުލިއްޔާޔޯ؟ ބަލަ، އެހެން ނުވާނެ. އޮކްސިޖަން ފުޅިތަކާ އެއްޗެހި ހުންނަނީ ހުސްވެފަ. ވަރަށް ރަނގަޅު ވާހަކައެއްނު ތި ދައްކަން. ލަދުވެސް ނުގަންނަނީ ދޯ ޑޮކްޓަރު ތި ވާހަކަ ދައްކަން. ފުޅިތަކާ އެއްޗެހި ހުސްވެފަ ހުންނަނީއޭ ކިޔަން ތި ވާހަކަ ދައްކަނީ. ބަލަ، އެއީ މިތާ މީހުންގެ މަސްއޫލިއްޔަތެކޭ އެއީ. ފުޅިތަކާ އެއްޗެހި ހުސްވެފަތޯ ހުންނަނީ ބަލަންޖެހެއެއްނު. ވެރިމީހާއަކަށް އައިސް ނުބެލޭނެ ކޮންމެ ދުވަހަކު ފުޅިތަކާ އެއްޗެހި ހުސްވެފަތޯ ހުންނަނީކީ. އެކި ވަރުވަރުގެ މީހުން ލާފަ އެހުންނަނީ އެކި ކަންކަމުގަ. އެމީހަކު އަދާކުރަންޖެހޭ ވަޒީފާ އެމީހަކު ބަރާބަރަށް ބަލަހައްޓަންޖެހޭނެ. ދެން ޑޮކްޓަރު ދެންމެއަކު ވެސް ތިބުނީ އަޅާލާވަރު މީހުން ކާރިއަށް ދާށޭ. ތީކީ ނޫނެއްނު ދޭންޖެހޭނެ ޖަވާބަކީ. ކިހާ ބޮޑު ހަރަދެއް ގާމަ މިކަމަށް މިހާރު މި ކުރަނީ. ދެން ކޮންމެ މީހަކު ވެސް ނުބައިކުރާނީ ވެރިން. އޭ، އަދި ބުނަންތަ ވާހަކައެއް؟ އަހަރެން ބޭނުން އިދުރީސް ކޮންމެހެން ވެސް ބަލާލަން. ރަނގަޅަށް ބަލާލެވޭނެ މިތަނަކުން ނޫން، ކުލިނިކަށް ދާނީ. ކުލިނިކަށް ދާންވީ ރަނގަޅަށް ބަލާލަން. މިތާކަ ކިހިނެއްވީ؟ އެއީ މިތާ ކިހާ ބައިވަރު މީހުންނެއް މި އޮންނަނީ. އެހެންވީމަ. އޭ ސޭޓު، އަޅުގަނޑު ބޭހެއް ނަގަން އައިސް މި ހުންނަނީ. ހާދަ އިރެއްވެއްޖެ މިތާ ހުންނަތާ. ހާދަހާ އިރެއްވޭ ދޯ؟ ދެން ވެސް މި ބޭސް ދީބަލަ ތިއްޔާ. މިއެއް ނެތޭ މިތާ. ކޯޗެއް ތި އޮންނަނީ ދެން؟ ސޭޓް، މި ސިޓީ ބޭސް ކޮށްދީބަލަ. މީ މަރަކަށް ނޭ ކިޔާ ކޮން ޑޮކްޓަރުތަ މި ލިޔެފަ މި އެއްޗެއް ދޯ؟ އަލުން ރީއްޗަށް ލިޔުއްވާން ކަނެ. މި ޑޮކްޓަރު ދޭ ސިޓީއެއް ކިޔާން ނޭނގެން ތިތާ ގޮނޑީގަ އިށީނދެގެން އިންނާކަށް ބޭނުމެއް ނޫނެއްނު. މަރަކަށް ނޭނގެ ތި ކިޔާ. ކަލޭ ކިޔަން ނޭނގެން ތިތާ އިންނާކަށް ބޭނުމެއް ނޫނެއްނު. ކިހާ ބޮޑު ސަކަރާތެއްތަ މި ޖެހެނީ ދެން؟ އޭ މި ބޭސް. އާ، މި ބޭސް އެބައިނޭ. ކިހާރުތަ ދޭންވީ؟ 10. އޭ، މި ބޭސް އެބަހުރިތަ؟ މީ އެންމެ ބޭހެއް އިނީ މިތާ. ދެން އަނެއް ބޭސް ކިހިނެއް ހަދަނީ؟ ދެން އަހަންނަކަށް ނޭނގެ ތީ މިތާ އިން ބޭސް މަ ދީފާނު. ދީބަލަ. 10 ރުފިޔާ. އޭ، މީ ކިހިނެއްވެފަ މިއޮތީ، އޭ؟ މީގަ މި އިންނަނީ ގާމަ 4 ރުފިޔާ ޖަހާފަ. ތީ އިންޑިޔާ ފައިސާގަ ތީ ޖަހާފަ ތީ ދެ. ކޮންމެ މީހަކުވެސް މި ދައްކަނީ ބޭސް ނެތް ވާހަކަ. މިތަނުން ބޭސް ނުލިބޭ ވާހަކަ. ހަގީގަތުގަ ބޭސް ނުލިބެނީކީ ނޫނޭ. މިތާ ހަމަ ތިތިބޭ މީހުންގެ ފަރުވާ ކުޑަކަން. ހަމަ ބޭސް ހަމަ ހުސްވާއިރަށް އެ އޯޑަރު ދޭއިރަށް އެ ގެނެވޭ ގޮތަށް އޮންނަ ކަމެއް އެ. އަހަންނަށް ޔަގީން ހަމަ ބޭސް ހަމަ މިތަނުން ހުސްވާ ބޭސް ހަމަ އޯޑަރު ދޭތާ ހަމަ ހަފްތާގެ ތެރޭގަ އަދި އެއަށްވުރެން ވެސް އަވަހަށް އެ އަންނާނެ. އަޅެ ދެން ވެއްޖެއްނު ތަންކޮޅެއް ފަރުވާ ބަހައްޓަން މިކަމަށް. ދެން ވެސް ވާހަކަ ނުދައްކާ ދޭ. އެހެން ވެސް ތިއްބެން މިތަނަށް ބޭސް ގަންނަން އައިސް. ޔާ. މިއޮން އަރާ ދުމެއް ދޯ ދުންކަލޯ. މުޅި ދޯ ހަލާކުވާވަރު އަބަދާ އަބަދު މި ކަހަލަ ކަމެއްގެ ތެރޭގަ ދޯ. އެކޮއެ. ބައްޕަ އަދިވެސް އަންނާކަށް ނޫޅޭނު. އާ، މިއޮން އައީ. ދަރިފުޅާ، ކާން ވޭނީ ދޯ؟ ކާގެންނޭ މިހާރު ވޭނީ. ދާންވީނު އަވަހަށް މި އެއްކަލަ ޑޮކްޓަރު މީހާ ކައިރިއަށް ދާން. އޭނަ ބުންޏެއްނު އަންނައްޗޭ މިރޭ. އަހަރެން ބުނީމެއްނު. އަހަންނަކަށް ނޭނގޭ ހުންނަ ތަނަކާ އެއްޗެއް. ހިނގާ ދާން، އަހަންނަށް އެނގޭ އޭގެ. ކެއްވާ ވަރެއް ނޫނެއްނު. އަބަދާ އަބަދު މި ދުންގަނޑެއްގެ ތެރޭގަ އުޅެންޖެހެނީ. އިދުރިސްބެ ހާދަހާ ބައިވަރު ކުންޏަކާ އެއްޗިއްސޭ މި އޮންނަނީ. ކޮންތާކުތަ ވަކި އަޅާނީ؟ މޫދަށް އަޅާފިޔާމު ޓުއަރިޒަމަށް އެހާ ބޮޑު ގެއްލުން ލިބޭ. އެންމެ ރަނގަޅު ގޮތޭ މި ހަދަނީ އެންދުން. އެއްކަމަކަށް ފަހު އަނެއްކަމެއް ރަނގަޅު ކޮށްދެވޭނީ. އިރާދަ ކުރެއްވިޔާ މިކަންތައް ވެސް ރަނގަޅުވާނެ. ދެން ހިނގާ ދާން. އާ، ދެން ނިދަން ދަރިފުޅާ. އަންނާނެ އިނގޭ ބޭބެ. ގޮއްސަ. ހާދަހާ އިރެއް ވެއްޖެ މިހާރު. އެހެންވާނެ މިހާ މީހުން ގިނައީމަ. ނަންބަރު 3. ކޮބާ ނަންބަރެއް އަންނާނަމޭ ހިފައިގެން. ބަލަ، ނަންބަރު ނަގާކަށް ނުޖެހޭނެ. އަހަރުން ޑޮކްޓަރު ބުނެގެނެއްނު މިއައީ. ޑޮކްޓަރު ބުނީއެއްނު ތިން ދުވަސް ފަހުން އަންނާށޭ. އެހެންވީމަ ނަންބަރެއް ނަގާކަށް ނުޖެހޭނެ. އެކަމަސް ނަންބަރެއް ނަގައިންނޭ ދެއްކޭނީ. 20 ރުފިޔާ ދީފަ ނަންބަރެއް ނަގައިން ދެއްކޭނީ. އަންނާނަން. ނަންބަރު 5. ހާދަ ބައެކޭ ދޯ. އޭ، ނަންބަރު 11ކޭ ދޯ؟ މި ހާދަ އިރަކުންނޭ ދޯ ވަދެވޭނީ. ވަރަށް ގިނައިރު ވާނެ، މަޑުކޮށްލާ ދެން. ނަންބަރު 7. ދައްތަވެސް ވަރަށް ގިނައިރު ވެއްޖެ ދޯ އައިސް އިންނަތާ؟ ވަރަށް ގިނައިރު ވެއްޖެ ނަންބަރު ނަގަން. ނަންބަރު 8. ދެން ޖެހޭނީ އަހަރުމެންނާ ދޯ؟ ލައްކައިރު ތިބެވިއްޖެއްނު. އިދުރީހާ މީ އަދި މާ އަވަހޭ. މިއަށްވުރެ މާ ގިނައިރު ވޭ. ނަންބަރު 10. އިށީނދެ. ފުންކޮށް ނޭވާ، ކިހިނެއްތަ ވީ؟ އަޅުގަނޑެއް ނޫނޭ ޑޮކްޓަރ. ދެން ކާކު؟ އިދުރީސް. ބޭރުގަ މަޑުކޮށްލަ. އަވަހަށް އިށީނދެ. މިހާރު ކިހިނެއްތަ ވަނީ؟ ޑޮކްޓަރ ބުނީމެއްނު މަގޭ ކައިރީގަ އަންނާށޭ. މި ރޭން އަނެއް ކުރީ ދުވަހެއްގަ އަންނާށޭ ބުނީމެއްނު. އެކަ ހޮސްޕިޓަލަށް އަހަރެން ދިޔައިމަ ބުނީމެއްނު އަންނާށޭ. އަންނާށޭ؟ އެ ކޮން ދުވަހަކު؟ ހޮސްޕިޓަލަށް އަހަރެން ދައްކަން ދިޔަ މީގެ ތިން ދުވަސް ކުރީގަ. ދިޔައިމަ ޑޮކްޓަރ ބުނީ އަންނާށޭ، ގެޔަށް އަންނާށޭ ދައްކަން. ހޮސްޕިޓަލުގަ ދޯ؟ އެއީ މާ މީހުން ގިނަވެގެންނޭ އަހަރެން ބުނީ ވެސް. އެއީ ގޭގަ ބަލާލަން ފަސޭހަވާން. އެ ހޮސްޕިޓަލުގަ ވާން އޮތީ މީހުން ގިނަވީމަ ބަލަން ވެސް އުނދަގޫވާން. އެހެންވެގެން އަހަރެން ބުނީ ވެސް. ދެން އެހެންވީމަ ތިއައީ ދޯ؟ ވަރަށް ރަނގަޅޭ. އަލާ އިނގޭނެ އިނގޭ. ކުޑަކޮށް ބަލާލަން. ތީއްޗެއް ނޫން. ތީސް ކޮންތި؟ ދެން ތީ ވަރަށް ބޮޑު މައްސަލައެކޭ ތީ. ވަރަށް ސަކަރާތްވި ތީ. އެހެންވީމަ ކޮންމެވެސް ޖެހޭނީ ކުޑަކޮށް. އަދި މިއޮތީ ދޯ މީގެން ބަލާލަން ވާނީ އިނގޭ. ތީ ކޯޗެއް ޑޮކްޓަރު؟ ދެން މީ ލޭގެ ޕްރެޝަރ ބަލާލަން ވެގެން މި އޮންނަނީ. ތީ ލޭގެ ކަމަކަށް ވެސް ވެދާނެ. ލޭގެ؟ ލޭގެ ކަމަކަށް ވެސް ވެދާނެ. އަތް ދައްކަބަ. ލޭގެ ޕްރެޝަރެއް؟ ޕްރެޝަރު އެއީ ކޯޗެއް؟ އެއީ ލޭގެ ބާރުމިން. މިހާރު މި ވާގޮތަކީ މީނީ މީޓަރެއް ދޯ؟ ވަރަށް ސަކަރާތް އިނގޭ. އެ ކިހިނެއް ވީ އަނެއްކާ؟ ވަރަށް ސަކަރާތް. ލޭގެ އެބައުޅޭ މައްސަލައެއް. އޭރުގަސް އަޅުގަނޑު ބުނީމެއްނުތޯ؟ ދެން އެހެންވީމަ އިންޖެކްޝަނެއް ވެސް ޖެހޭނެ ޖަހާލަން. އިންޖެކްޝަނެކޭ؟ އަޅުގަނޑު ވަރަށް ބިރުގަނޭ. ތަދެއް ނުވާނެ. އިންޖެކްޝަނެއް ބުނީމަ މާބޮޑަށް ބިރުގަންނަނީ ދޯ؟ ތަދެއް ނުވާނެ. ވަރަށް ކުޑަކުޑަ އިންޖެކްޝަނެއް ހަމަ. ޑޮކްޓަރު ތަދު ނުކުރައްޗޭ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ދެން އެހެންވީމަ އިންޖެކްޝަން ޖަހަން ދާމިން ދޯ؟ އިންޖެކްޝަން ޖަހާލާއިރުގަ އެހެން ޚިޔާލެއް އޮންނާނެ. އޭރު ރަނގަޅުވެދާނެ. ދެން އަނެއްކާ ކޮންމެ ދުވަހަކުވެސް ވާނެ އަންނަން. ގަވާއިދުން އިންޖެކްޝަން ޖަހަން. ކޮންމެ ރެއަކުވެސް؟ ކޮންމެ ރެއަކުވެސް. އިނގޭ؟ ދެން އަހަރެން ދޭނަން ބޭހެއްވެސް. މި ބޭސްވެސް ވާނެ. ކުރީގަ އޮތީ ބޭސްވެސް ސަކަރާތްވެފައިނު ދޯ، އެއް ބޭސް ލިބުނީ. އެހެން އެހެން ބޭސް ނުލިބޭނެ. އެހެން ދެން މި ބޭސްވެސް ނަގަން ވާނެ އިނގޭ. އިދްރީސް، އެހެންނު؟ މި ބޭސް ބޭނުންކޮށްލަނިކޮށް ރަނގަޅުވެދާނެ. އިނގޭ؟ މައްސަލައެއް ނެތެއްނު. އަވަހަށް ހިނގާ އިންޖެކްޝަން ޖަހަން ދާން. ޑޮކްޓަރ ތަދު ނުކުރައްޗޭ. ތަދެއް ނުވާނެ. އާދެ. ތާ ހުރެ އިނގޭ. މިތާ. ބަނޑު އޮންނާނެ، ބަނޑު. ޑޮކްޓަރު ތަދު ނުކުރައްޗޭ. އާ، ތަދެއް ނުވާނެ. ޑޮކްޓަރު ވަރަށް ތަދުވާނެ ދޯ؟ ނޫނޭ، ތަދެއް ނުވާނެ. ހާދަހާ ބޮޑޭ ތީތި. ރީތިކޮށް އިނގޭ. ތަދުވާނެ. ނުވާނެ މީ. ތަދުވާނެ. ބޭސްކޮޅު ވަރަށް ކުޑަވާނެ. ތަދުވާނެ. ނުވާނެ. ރީތިކޮށް އިނގޭ. ތަދުވާނެ ޑޮކްޓަރު. ޑޮކްޓަރު ތަދުވާނެ. ތަދެއް ނުވާނެ. އަދި ހާދަ ތަދެކޭ. ޑޮކްޓަރު ބުނާ ތަދެއް ނުވާނެ. ތަދެއް ނުވާނެ. މިހާރު ކަމެއް ނުމި. މި ނިމުނީނު ދޯ؟ ތަދެއް ނުވާނެ. ދެން ތެދުވަންވީތަ؟ އާ، ދެން ތެދުވެ އިނގޭ. ދެން އަނެއްކާ ހަނދާން ކުރާތި. ކޮންމެ ރެޔަކުވެސް ވާނެ އަންނަ. ހަމަ މިގަޑިއަށް މިތަނަށް. މައްސަލައެއް ނެތް ޑޮކްޓަރ. އަހަރެން ބަލި ރަނގަޅުވަންޏާ އަންނާނެ އިނގޭ. މިހާރު ދާންވީ. ހާދަ ތަދެއްވޭ. ހާދަހާ ފިނޑިއޭ ދޯ. ދެން ނިމުނީ. ދެން ނުވާނެ. ހާދަ ކެތްތެރިކަމެއް ނެތޭ ދޯ. ދެން އަނެއްކާވެސް އިރުކޮޅަކު. މިހާރު ދެފަރާތަށް މި ޖެހެނީ. ރޭގަ ފަރާތަކަށް. އެހެންވީމަ ކައުންޓަރަށް ގޮސް 100 ރުފިޔާ ދައްކާ. އެ އިންޖެކްޝަނަށް ދައްކަން ޖެހޭ ލާރި ދޯ؟ ލާރި ދެވޭކަށް. ދައްކަބަލަ، ތަން ދައްކަބަލަ. ބޭބެ އެނގޭތަ މި ވެގެން އުޅޭ ގޮތް؟ މިހިރަ މި ޑޮކްޓަރ ކިޔާ މި ސިފައިން މީހާ. ސިފައިންގެ ދާން ދެން ކަލޭ ގޮވައިގެން. މަ މިރޭ ސިފައިންގެ ދާން. ހިނގާ ދާން. އޭ ޑޮކްޓަރު، އަނެއްކާ އަހަންނަށް ކޮންމެސް ނުބައި ބޭހެއް ނުދެއްޗޭ ޑޮކްޓަރު. މިހާރު އަހަރެން ވެސް ވަރަށް ބިރުގަނޭ އެބަ. އެހެން އިންޖެކްޝަނެއް އަހަރެންގެ ޖަހައިފި އަހަރެން ކިހިނެއް؟ އަހަރެން އެކަނިމާ އެކަނި އުޅޭ މީހެކޭ މީ. މިހާރު ވެސް ކެއްވަނީކެއްނު. އަހަރެން މުރީދުބެ އަތުން ލާރި ނަގައިގެން މިހާރު ވެސް ބޭސް މި ގަންނަނީ. އިނގޭ؟ އެމީހުން ދައްކާ ވާހަކަ ގަބޫލުކުރާ އެއްޗެއް ނޫން. ކިހާ ބައެއް އެ އަންނަނީ އަހަރެން ކައިރި ބޭސް ކުރަން. ދެން ހަނދާންކޮށް އަނެއްކާ މާދަން ރޭވެސް އަންނާތި. ދެން ވަރަށް އަވަހަށް ފަސޭހަ ވާނެ ދޯ؟ މައްސަލައެއް ނޯންނާނެ. ބަރާބަރު ވާނެ. ހިނގާ ދާން. އެކަމް ހާދަ ތަދުވޭ ފުށްކޮޅަށް. ދެން ރަނގަޅުވެދާނެ ދުވަސްކޮޅަކުން. ފުންކޮށް ނޭވާލާ. ވަރަށް ބަލި އިނގޭ. ޓެސްޓުތަކެއް ވެސް ކުރަން ޖެހޭނެ. ދެން ހަނދާންކޮށް މި ބޭސް ގަވާއިދުން ބޭނުންކުރާތި ބޭސް ނަގާ އިނގޭ. ދެން މާދަން އިންޖެކްޝަން ޖަހާނެ އައިސް. މިތަނަށް އަންނާނެ އިންޖެކްޝަން ޖަހަން އިނގޭ. އާ، ތިޔައީތަ؟ އަވަހަށް އިށީނދެ. ނީށީނދެވޭނެ ޑޮކްޓަރު މިހާރު އަހަންނަކަށް. ހާދަ އެކޭ މި ތަދުވަނީ ޑޮކްޓަރު ހަދާ އެއްޗަކުން. އެއްވެސް ތަނެއްގަ އިށީނދެވެނީކީ ނޫން، އޮށޯވެވެނީކީ ނޫން. މިހާރު ނިދަން ވެސް ޖެހެނީ ކޮއްޅަށް ހުރެގެން. ދެން ކިހިނެއް މިވަރުން އުޅޭނީ؟ މިހާ ހިސާބަށް ހިނގާފަ އަންނައިރު މީހާ ހުންނަނީ ދެވަރުން އެއްވަރުވެފަ. އެކަމު ދެން އިންޖެކްޝަން ކޮންމެވެސް ޖަހަން ޖެހޭނެ. މިރޭސް ތިޔަ އިންޖެކްޝަން ޖަހާށެއްނު. އާ، ދެން ކޮއްޅަށް ހުއްޓަސް އަހަރެން ޖަހާލަދީފާނަން. މައްސަލައެއް ނެތް އިންޖެކްޝަން ކޮއްޅަށް ހުއްޓަ ޖަހާލަދިނިއްޔާ ރަނގަޅީވެސް. ދެން ކޮންމެ ރެއަކުވެސް ޖަހަން ޖެހޭ އެއްޗެއް ވީމަ މި އަންނަނީވެސް ޖަހަން. އާ، އަހަރެން މިހާރު ލިޔެދޭނަން ޓެސްޓެއް. ދެން އެ ޓެސްޓު ހިފައިގެން ހޮސްޕިޓަލް ލެބޯޓްރީއަށް ދާނީ. ގޮސް ލެބޯޓްރީން ޓެސްޓު ކޮށްގެން އައިސް އަހަރެންނަށް ދައްކާނީ. ޓެސްޓެއް؟ އާ، އެއްކަލަ ޓެސްޓު. މައްސަލައެއް ނެތް، މާދަން ހޮސްޕިޓަލަށް ގޮސް އެ ލެބޯރެޓަރީއަށް ދައްކަންވީ. އާ، މާދަން ޓެސްޓުތައް ނިންމާލާނެ. މިހާރު އަހަރެންގެ އެތެރެހަށިވެސް މިހާރު ހީވަނީ އެހެން ކަހަލަ ކަމެއްހެން. ދެން މީހާ ގަޔަކު ވަރެއްވެސް ނުހުރޭ ޑޮކްޓަރު. ކިހިނެއްތަ މި ވަނީ އަނެއްކާ އަހަންނަށް؟ އެހެންވީމަ މި ހިފައިގެން ދާނީ ހޮސްޕިޓަލަށް. ހޮސްޕިޓަލަށް ގޮސް އެތަނުން ޓެސްޓު ކޮށްލާ ހަދައިގެން އައިސް އަހަރެންނަށް ދައްކާނީ އިނގޭ. މަޑުކޮށްލާތި އިނގޭ. ކުޑަކޮށް ތިރިކޮށްލާ. މާ ގިނައިރު ކަމެއް ނޫން. ޑޮކްޓަރ. ދެން ހަނދާންކޮށް ލެބޯޓްރީ ޓެސްޓު ރަނގަޅަށް ކުރާތި އިނގޭ. ދެން ފައިސާ ދައްކާ ހަނދާން ކުރައްޗޭ އަނެއްކާ. ކައުންޓަރަށް ކޮންމެ ރެއަކުވެސް ފައިސާ ދައްކާފަ ދަނީ. އަހަރެންނަށްވެސް އިނގޭ. އަހަރެންނަށްވެސް އިނގޭ އިދުރީސް ދައްކާނެ ކަމެއް. ދެން އެހެންނަމަވެސް ހަނދާންކޮށްލަދޭން ޖެހޭނެ. އެންމެ ރަނގަޅު ދޭސް. ދެން ވީހާވެސް ބޮޑަށް އަރާމު ކުރާތި. އިނގޭ؟ ވީހާވެސް ބޮޑަށް އަރާމު ކުރާތި. އާދެ، އާދެ. އޭ ބޭބެ، ކޮންމެސް ޓެސްޓެއް ކަންނޭނގެ، ކޮންމެސް އެއްޗެއް ކުރަންވެގެން ދިން ކަރުދާސްކޮޅެއް މީ ޑޮކްޓަރު. ރަނގަޅު. މީގަ އެބަ ތިން ޓެސްޓެއް. އޭ، ބޭބެތަ އެތާ ބޭސް ފިހާރައިގަ ހުރި ބޭބެ ދޯ؟ އާ، ބޭބެ ހުރި. ރަނގަޅު. ހުރިހާ އެއްޗެއް ކިޔަވައިގެން އަހަރެން މި އައިސް. ހާދަ މޮޅު މީހެކޭ ދޯ؟ މީ އެކްސްރޭ ކަރުދާހެއް ނެތޭ މިތާ. އެ ޓެސްޓު ނުކުރެވޭ. ކިތައް ޓެސްޓް އޮތީ؟ މީގަ އޮތީ ތިން ޓެސްޓު. އެންމެ ޓެސްޓެއް ނުކުރެވޭނެ. Come in. އިށީނދެ. ނީށީނދެވޭނެ ޑޮކްޓަރު. އެ ކިހިނެއް؟ ފޫކޮޅަށް ތަދުވާވަރު. ކޮންމެ ރެޔަކު އިންޖެކްޝަން ފޫކޮޅަށް ޖަހާ ޖަހާ މިހާރު ތަދުވާވަރު މިއުޅެނީ. އޮޕަރޭޝަން ކޮށްލަނިކޮށް ރަނގަޅުވެދާނެ. އޭރުން ފަސޭހަވާނެ. އެހެންވީމޭ އަހަރެން މި ގެނައީ ވެސް. ކޮންމެހެން ޖެހޭނެ އޮޕަރޭޝަން ކުރަން. ހިނގާ ދަމާ. ދެން މިހާރު ހުރިހާ އެއްޗެއް ބާލަންވީ އިނގޭ. ހުރިހާ އެއްޗެއް ބާލަންވީ. ގަމީސް ވެސް. ގަމީސް ވެސް. ޑޮކްޓަރު ވަރަށް ތަދުވާނެ. ތަދެއް ނުވާނެ. ހުރިހާ އެއްޗެއް ބާލަން ޖެހޭތަ؟ އާ، ހުރިހާ އެއްޗެއް ބާލަން ޖެހޭނެ. ފަވެދެ. މިހާރު ދެން މި އޮޕަރޭޝަން ކޮށްދިނީމަ ހަމަ މައްސަލައެއް ނޯންނާނެ، ރަނގަޅުވެދާނެ. މީ ކޯޗެއް؟ ތީ އަނގޮއްޓި. މިވެސް ވާނެ ބާލަން އިނގޭ. އޮހޮ، އޮހޮ، ތިއެއް ނުބޭލޭނެ. ޑޮކްޓަރު ބުންޏަސް ތިއެއް ނުބޭލޭނެ. ތީ އަހަރެން ބައްޕަ ނުލާހަކު އަހަރެން ކުޑައިރު އަޅާދީފަ އިން އެއްޗެއް. ނުބޭލޭނެ މީ. ކަމަކު ނުދާނެ މި ބާލައިގެން. އެއްގޮތަކަށްވެސް ކަމަކު ނުދާނެ. މީ ކައްސަށް ދެވި އަވަލައިގެން މަގޭ ގައިގަ އަޅާފަ އިން އެއްޗެއް މީ. އެކަމަކު މިއެއްވެސް ނުބޭއްވޭނެ، މި ޖެހޭނީ ނަގަން. މި ބާލައިފިޔާ ޑޮކްޓަރަކަށް މަތައެއް ނުކުރެވޭނެ އަހަންނެއް ޑޮކްޓަރު. މި ބުނަނީ ޑޮކްޓަރަކަށް މަތައެއް ނުކުރެވޭނެ ޑޮކްޓަރު. އޭ، ނައްޓަލާ ބޯ. ޑޮކްޓަރު، ޑޮކްޓަރު، ކިހިނެއް ތި ހެދީ ޑޮކްޓަރު؟ މަގޭ ދެންމެ ކިރިޔާނު އަހަރެން މި ސަލާމަތްވީ. އެހެންވެގެން އަހަރެން އޭރުގަވެސް ބުނީ މި ނުނަގާށޭ، މީ އަހަރެން ބައްޕަމެން ކޮށްފައި ކަމެކޭ. ކައްސައްދެވި އާސޭ ދިޔައީ. ކިހިނެއް އިނގޭނީ މިހާރު ޒަމާން ތަރައްގީވަމުން ދާ ވަރަކަށް މި ހުންނަނީ ބޮޑެތި ބަޑިތަކާ އެއްޗެހި ރީއްޗަށް ނަލަޔަށް ފަރިދައްކަން އަޅާފަ. ދެން އެހެންވީމަސް ވާނީ މިކަހަލަ ގޮތެއްނު. އަހަރެން ބުނާ ބަހެއް ޑޮކްޓަރު ގަބޫލު ނުކުރާނެ. އަހަރެން ފޫގަޅަން ވެސް ތަދުވާން ފެއްޓި. އަހަރެން ދެން މިހާރު އަހަރެން މި ދަނީ ދާން. އަހަރެން އަންނާނެ ފަހުން އޮޕަރޭޝަން ކުރަން. ދެން ތި ދަނީތަ؟ އަހަރެން މިހާރު މި ދަނީ. އަހަރެން ގެޔަކު ނުވަރޭ. ބަލަ އިދުރިސޭ، ކަލޭ ބުނީނު ބައްޔޭ މީ. މިހާރު ކީއްތި ކުރަނީ؟ ދެން ކިހިނެއްތަ ބަލިވެ ގޭގަ އޮންނާނީ؟ މިހެން ނޫޅެ ނެތް ވާކަށް. ބަލިވެ އުޅުނަސް ހަމަ ޖެހޭނީ މި ކަންތައް ކުރަން. އަބަދުވެސް ތި ހާލެއްގަ ދޯ އުޅެން ޖެހޭނީ. ދެން މިހާރު މި ހަދާ ގޮތަކީ މީއްޗީ މިހެން އަތުރާފަ ދަނީ. ގޮއްސަ އިރުއޮއްސުނީމަ ރޯދަ ވިއްލާގެން އައިސް ދެން އުފުއްލާނީ ފެންކޮޅު. އެނޫން އެހެން ގޮތެއް ނެތެއްނު. މުރީދުބެ، މުރީދުބެ ދަނީތަ؟ އާ، ބޭރަށް ގޮސްލަނީ މިވަގުތު. އޭ މުރީދުބެ، އަހަރެން ގޮވާ މިރޭ ވާނެ ކޮންމެހެނެއް ވެސް އެ ޑޮކްޓަރު ކައިރިއަށް ގޮސްދޭން. އެއީ ޑޮކްޓަރު ބުނެފަ އޮތީ މިރޭ އެއްކަލަ މުރީދުބެ އަތުން އަހަރެން ގެންދިޔަ 750 ރުފިޔާ އެ ޓެސްޓުތައް ކުރަން، އެ ޓެސްޓުތައް ހިފައިގެން ކޮންމެހެން މިރޭ އަންނައްޗޭ. އަނެއްކާ އިންޖެކްޝަން ވެސް ޖަހަން ޖެހޭނެ މިރޭ. އެހެންވެ މުރީދުބެ ވާނެ ކޮންމެހެން އަހަރެން ގޮވައިގެން ދާން. ހާދަ ވަރަކަށޭ މި ރިއްސަނީ. އަހަންނަކަށް ނުދެވޭނެ އެކަންޏެއް. ސޮރާ އެމެ ސޮރާ އެއްކޮށް ގޮސްލާ ނުލާ ގިނަ މަސައްކަތެއް އެބަ އަހަރެން ކުރަން ވެފަ މިރޭ. އަހަރެން މިހާރު މި ދަނީ. ސޮރާ އެއްކޮށް ގޮސްލާ. ބަލަ ހާދަ ލަހުން މިރޭ ތިއައީ. ކިހިނެއް ޑޮކްޓަރު އަންނާނީ؟ ތާ ފެންގަނޑާ އެއްޗެއް އޮންނަ އަނެއްކާ މި ތަދުވާ ވަރަކުން ނުމެން ހިނގޭ. އެހެންވެގެން މިސޮރު ވެސް ގޮވައިގެން މިއައީ. ކޮބާ ޓެސްޓުތައް؟ މި ޔޫރިންއާ މި ކަންތައްތައް ވެސް ވަރަށް ސަކަރާތްކޮށް މި ދައްކަނީ. ދެން ބޮޑަށް އަހަރެންނަށް ބަލަން ޖެހެނީ އެކްސްރޭ. އެހެންވީމަ އެކްސްރޭ ލިބިގެން ވާނެ. ދެން މިރޭ ހަދާލެވޭނެ ގޮތަކީ ހަމައެކަނި އިންޖެކްޝަނެއް ޖަހާލެވޭނެ. އަނެއްކާވެސް؟ ދެން އަނެއް ބިރުގަންނަ އެއްޗެއް ނޫނޭ. މީ އެންމެ ފަހު އިންޖެކްޝަން ދެން އިނގޭ. އެހެންވީމަ އަހަރެން އެބަ އަންނަން، މަޑުކޮށްލާތި އިނގޭ. ކޮބާ؟ އިންޖެކްޝަން ޖަހާލަން އިނގޭ. ކޮއްކޮ ހިނގާ އިންޖެކްޝަން ޖަހާލަން ދޯ. އޭ، ކަލޭ މަޑުކޮށްލާ. އަހަ. އޭނަ ގެއަކަށް ނޫނޭ އިންޖެކްޝަން ޖަހަން ވީކީ. އޭ، އަހަރެންނޭ ބަލީ. އޭ، ބަލަ މަޑުކޮށްބަލަ. އޭ، ތީނަ ގަޔަކަށް ނޫނޭ ޖަހަންވީކީ. އޭ، ބަލަ އޭ، މަގޭ ކުއްޖާގެ އަހަރެންގެ ޖަހަންވީ އެއްޗެކޭ ތި ޖަހަނީ. ބަލަ، ކިހިނެއް އެ އަނެއްކާ؟ ރަނގަޅެއްނު ތި ކުރި ކަންތައް. މަގޭ ގަޔަށް ޖަހަންވީ އިންޖެކްޝަނެކޭ ތި ޖެހީ އެ ކުއްޖާ ގަޔަށް. ކިހިނެއް ވެފަ ތިހިރީ؟ މަގޭ ގަޔަށް ކޮންމެ ރެއަކު ޖަހާ އިންޖެކްޝަނެއް އެއީ މި ކުއްޖާ ގަޔަށް އެ ޖެހީ. ބަލަ، މަމީ ޑޮކްޓަރު ކާރި އުޅޭ މީހެކޭ. މަށަށް އިނގޭނު ޑޮކްޓަރު ބުނުއްވިއްޔޭ. ބަލަ އަހު، ކިހިނެއްތަ އަނެއްކާ މި ކުއްޖާ މި ވަނީ؟ ބަލަ އަހު، ވާ ގޮތް. އަޅެ ޑޮކްޓަރެއް ކާރި އުޅުނަސް ކޯޗެއްތަ އިނގޭނީ؟ ކަލެއަށް ކޯޗެއް އިނގޭނީ؟ މަ ކޮންމެ ރެއަކު މިގޮތަށް 30-40 މީހުންގެ އިންޖެކްޝަން ޖަހަމޭ. ޑޮކްޓަރު ބުނުއްވި މަގޭ ގަޔަށް ޖަހާށޭ. މީ ކޮންކަހަލަ މީހެއްތަ؟ އަހާ، އެކުއްޖާ ކިހިނެއްތަ އެވީ؟ ރަނގަޅެއް. ޑޮކްޓަރު! ހިނގާބަލަ ޑޮކްޓަރު ކާރިއަށް. ބައި. ކޮބާ އިންޖެކްޝަން ޖަހަން ތި ދަނީ؟ ކޮން އިންޖެކްޝަނެއް ޖަހާކަށް ބަޔާ މި ކުއްޖާއަށް ހަދާފަ؟ މި ކުއްޖާއަށް އެ ޖެހީ އެ އިންޖެކްޝަން، މަގޭ ގަޔަށް ޖަހާ އިންޖެކްޝަން މި ކުއްޖާއަށް އެ ޖެހީ. އެ ދޮރުވާނެކަން ހުރި މީ އަހަރެން ސިފައިންގެ ދާން. ކަލޯ! ދަރިފުޅާ މުރީދުބޭ، އަވަހަށް އާދެބަ. ކިހިނެއް ވެގެން ތި އުޅެނީ؟ އެސޮރު ގަޔަށް ޖެހި އިންޖެކްޝަން. އިންޖެކްޝަން ޖެހި އެސޮރު ގަޔަށް މިހާ ބޮޑު ސިނގާ އެއްޗެއް ޖެހި ކަލޯ. އަހަރެން އޭރުގައި ޑޮކްޓަރު މީހާ ކައިރި ބުނި ނުޖަހާށޭ އަހަންނޭ ބަލި މީހަކީ. ހަމަ ބުނި ބުނެ އޮއްވަ ޖެހި ކަލޯ. އަހަރެން ކީއްކުރާނީ؟ ކީއްކުރަން ގެންދިޔައީ މީނަ؟ މުރީދުބެ ބުނިއްޔެއްނު މަގޭ ކައިރީގަ ގެންދާށޭ. އެހެންވެގެންނު އަހަރެން ގެންދިޔަ. އަހަރެން ކީއްތަ ކުރާނީ؟ ދެން ކިހިނެއް ހަދާނީ މުރީދުބެ؟ އަވަހަށް ގެންދަންވީނު. ކޮންތާކަށް ގެންދާނީ؟ އެހެން މީހަކަށް ދައްކަން. އަވަހަށް ހިނގާ ދާ. އަހަރެން އަވަހަށް މިއައީ ބިރުން މިހާރު. މަގޭ ދަރިފުޅު. ރަނގަޅެއްނު. ބަލަ އަހު މީހާއަށް ހަދާލާފަ މިދިޔަ ގޮތް. އެއްގޮތަކަށް ބަލާ ނުލަނީއޭ މި ދުއްވާ އެއްޗިތައް މާލެ މަގުމަތީ އުޅޭއިރުގަ. މުރީތޭ ބުނެގެން އަހަރެން މިދަނީ އަދި ކަރައެއް ގަންނަން ވެގެން މާރުކޭޓަށް މިހާލުގަ ހުރެގެން. ރަނގަޅެއްނު މި ލިބުނު ލަނޑު. ދެނެއް އެކަމަކު ގެޔަކަށް ނުދެވޭނެ ހެދުން ބަދަލު ކުރާކަށް. މިހާރު އިރުއޮއްސޭ ގަޑި ޖެހެނީ. އިރުއޮއްސެން ވާއިރަށް ކަރައެއް ނުގެންދިޔައްޔާ މުރީދުބޭ ރުޅިއައިސް ހުންނާނެ. މިހާރުވެސް މުރީދުބޭ ހުންނަނީ އޭނަ ދަރިފުޅު މުޅިން ބަލިވީމަ ރުޅިއައިސް. އޭ ދޮންކަލޯ، ދީބަލަ ކަރައެއް. ވެފަ ހުރި ގޮތެއް ބަލާނެ. ކޮންމެ މީހަކުވެސް އެބަ ވެފަ ހުރި ގޮތެއް. މާލޭގަ އުޅޭއިރު ވަރަށް ބަލަން ޖެހޭނެ އިނގޭ ރާއްޖެތެރޭ ކުދިން އަދި އަމްދުން. އެއްގޮތަކަށް ނުބަލާނެ މި ދުއްވާ އެއްޗިހި. މިހިރީ ޓަކަސް ބުރުވާލާފަ މީހާ ގަޔަށް. ގެނޭ އަވަހަށް. މީ 5 ރުފިޔާތަ؟ 5 ރުފިޔާ. އައްދައްޔޯ، ކީއްތަ ތި ކުރީކީ؟ ޑޮކްޓަރ ބުންޏޭ މަގޭ ކައިރި ލޮނު ނުޖައްސައްޗޭ. ލޮނު ނުޖެއްސިފައެއްނު މިއޮތީ. އަދި ތޮށިގަނޑު މަތިން މިއަންނަނީ މި ދުއްވާ އެއްޗީގެ އުނދަގުލާ ހެދި. ހަމަ އަންނަނިކޮށް އަންނަނިކޮށް ބަލާ ބަލާ ހަދާލި ގޮތް. ލަދުވެއްޖެ ނުލާހިކު. އަހަރުމެން ފިލާ މިއުޅުނީ ރަނގަޅަށޭ. ކަލޭމެން ހަނި ދޭތެރެ ހުރިއްޔާ ވަންނަން އުޅެނީ. އަހަރެން ހަމަ ރަނގަޅަކަށްނު މިއައީ. ހަމަ ނުލާހިކު ރީތިކޮށް ތޮށިގަނޑު މަތިން ހިނގާފަ މިއައީ. އެއްޗެއް އަރުވަން ޖެހެނީ ބަލާގެނެއްނު. ބަލާބެ ހުންނަ ގޮތް. ޑޮކްޓަރު. ޑޮކްޓަރު. އަޅެ، ހެޔޮނުވާނެ ޑޮކްޓަރު އަހަންނަށް މިކަހަލަ ކަމެއް ކުރަން. ނިކަން ވިސްނާބެ. މަގޭ އަތުން ކިހާ ބޮޑު ހަރަދެއް ޑޮކްޓަރު ތި ކުރުވީ؟ އަހަރެން ހަމަ ނުލާހިކު ރަނގަޅަށް ހޮސްޕިޓަލަށް ގޮސް ބޭސް ކުރަން އަހަރެން ދިޔައީ. ތިހާރު ކުލިނިކަށް އަންނާށޭ ކިޔާފަ އަހަރެން ގެނެސް އަހަރެން އަތުން އެތައް ބައިވަރު ފައިސާތަކެއް ހަރަދުކޮށްލައިގެން މިހާރު އަހަރެންގެ ހަށިގަނޑަށް ވަމުން ދާގޮތް ބަލާބެ ނިކަން ޑޮކްޓަރު. އަހަރެން ބުނާނަން އަހަރެންގެ ރައްޓެހި ހުރިހާ އެންމެން ކައިރީގަވެސް ދެން ތިގޮތަށް ކަންތައް ކުރާ ޑޮކްޓަރުން ކައިރިއަށް ދުވަހަކުވެސް ނާންނައްޗޭ.